어휴, 소머리 하나 삶는데 가마솥 걸고. 아까는 참나무 장작을 떼니까 그냥 화력이 끊어지던데 지금 나중에 소나무를 넣었더니 연기가 밖으로 나오네. 아이고. 아까 처음에 불 필 때는 바람이 엄청 불어가지고 연기가 막 많이 나왔는데 불멍 때리기는 안 돼. 아, 또 바람 분다. 야, 화력이 좋으니까 막 그냥 김이 엄청 나. 어휴. 어? 뼈다귀 건져내 놓고 물을 다시 부었는데 또 조용하네 이제. 불멍. 잘 탄다. 식어서 그런가 찬물 부어가지고 수증기가 아직 안 나오네.
나무 기른 걸 넣었더니 불이 바깥으로 나오네. 아까보다 연기가 덜 나오네. 굴뚝에서. 조금씩 나오기 시작한다. 오, 이제 막 나오기 시작하네. 어휴. 또 다시 끓기 시작하는구나. 귀 막 나오기 시작하는 거 보니까. 음.